여러분 안녕하세요. 오늘도 건강 이야기로 인사드립니다. 나이가 들면서 가장 크게 느끼는 변화, 아마 많은 분들이 이렇게 느끼실 겁니다. 예전 같지가 않다. 아침에 눈을 뜰 때 몸이 무겁고 조금만 걸어도 숨이 차고 건강검진을 받을 때마다 새로운 수치들이 걱정스럽게 다가옵니다. 저 역시 마찬가지입니다. 젊었을 때는 아무렇지 않게 먹고 마셨던 것들이 이제는 제 몸에 부담을 준다는 걸 확실히 느끼고 있습니다. 오늘은 특히 많은 분들이 관심을 가지시는 혈당 관리와 당뇨 예방에 대해 이야기하려 합니다. 혹시 이런 생각 해보신 적 있으신가요? 나는 아직 당뇨가 아니니까 괜찮아. 하지만 사실 혈당은 당뇨 환자뿐 아니라 모든 분들의 노후 건강과 직결되는 중요한 문제입니다. 왜냐하면 혈당이 들쭉날쭉하면 단순히 수치만 오르내리는 게 아니라 피로감, 기억력 저하, 집중력 저하, 합병증 가능성까지 이어질 수 있기 때문이죠. 오늘 영상에서는 우리가 평소 무심코 먹는 음식이 혈당에 어떤 영향을 주는지 또 실천 가능한 방법을 구체적으로 알려드리겠습니다. 전문적인 내용도 있지만 최대한 쉽게 풀어드릴 테니 끝까지 함께 해주세요. 혹시 영상이 도움이 될 것 같다면 지금 구독 버튼과 좋아요 한번 눌러주시면 큰 힘이 됩니다. 여러분의 작은 클릭이 다음 영상 준비와 더 많은 건강정보 확산에 큰 도움이 됩니다. 혈당 스파이크란 무엇인가? 여러분 혹시 혈당 스파이크라는 말을 들어보신 적 있으신가요? 혈당 스파이크란 음식을 먹은 후 짧은 시간 안에 혈당이 급격히 치솟는 현상을 말합니다. 문제는 올라간 혈당이 갑자기 떨어지면서 우리 몸이 큰 스트레스를 받는다는 점입니다. 비유하자면 엘리베이터가 갑자기 위로 쑥 올라갔다가 순식간에 떨어지는 느낌과 비슷합니다. 이때 나타나는 증상은 갑작스러운 피로감, 식곤증, 집중력 저하, 짜증, 하루 이틀에 끝나지 않고 매 끼니 반복된다면 혈관 손상, 당뇨 합병증, 심장질환까지 이어질 위험이 커집니다. 더 무서운 건 우리가 먹는 흔한 음식들이 이런 혈당 스파이크를 자주 유발한다는 사실입니다. 나는 단 것도 안 먹는데 왜? 하고 의아해하실 수도 있지만 밥 한 공기, 국수 한 그릇, 빵 한 조각만으로도 혈당은 롤러코스터를 탈 수 있습니다. 여기서 중요한 메시지. 혈당은 당뇨 환자만 신경 쓰는 것이 아니라 건강하다고 생각하는 분들도 주의해야 한다. 이걸 이해하는 것만으로도 식습관을 보는 눈이 달라집니다. 혹시 여기까지 들으시면서 나도 이런 경험 있어 하신다면 좋아요 눌러주세요. 혈당을 흔드는 음식들. 그럼 구체적으로 어떤 음식들이 문제인지 살펴볼까요? 흰쌀밥. 한국인의 주식이지만 도정 과정에서 섬유질이 제거되어 소화가 빨라 혈당을 급격히 올립니다. 대신 잡곡밥, 현미밥을 섞으면 혈당 상승을 완만하게 할 수 있습니다. 빵, 국수 등 밀가루 음식, 특히 아침 대용 달달한 빵, 간편 라면 한 그릇은 혈당을 크게 자극합니다. 빵에는 설탕과 버터까지 포함되어 있어 혈당 스파이크가 심해집니다. 과일과 주스? 과일은 건강식이라 생각하기 쉽지만 잘못 먹으면 당분 폭탄이 될 수 있습니다. 특히 주스는 섬유질이 제거된 채로 당분만 남아 혈당을 빠르게 올립니다. 음료와 간식, 달달한 라떼, 과자, 초콜릿 등 흔히 먹는 간식이 모두 혈당을 자극합니다. 여기서 질문. 여러분, 오늘 아침에 무엇을 드셨나요? 밥? 빵? 라면? 댓글로 남겨주시면 다른 분들과 경험을 공유할 수 있습니다. 해결책 1. 단백질의 힘. 혈당 스파이크를 막기 위한 첫 번째 방법은 단백질과 함께 먹는 것입니다. 탄수화물만 먹으면 혈당이 급격히 오르지만 단백질을 곁들이면 소화 속도가 늦춰져 혈당 상승이 완만해집니다. 예시로 아침 빵 삶은 달걀, 두부 반찬, 점심 국수고기, 콩류, 외식 팁, 설렁탕 고기 추가, 회덮밥 생선에 먼저. 작은 선택이 쌓여 큰 변화를 만들 수 있습니다. 해결책 2. 섬유질과 미네랄.
두 번째 방법은 식이섬유와 미네랄 섭취입니다. 현미, 잡곡, 채소, 해조류 혈당 천천히 상승. 채소 식사 초반에 먼저 먹으면 효과 더 큼. 마그네슘 혈당 조절 효소 작용 도움. 공급원 견과류, 시금치, 해조류. 포인트는 먹지 마라가 아니라 더해 보자입니다. 실생활 실천법. 구체적인 실천법. 외식 밥 반, 단백질 반찬 추가. 편의점 컵라면 대신 샐러드 삶은 달걀, 음료 대신 무가당 차. 집 흰쌀 현미 잡곡, 국수 두부면 곤 양면. 꾸준함이 핵심. 하루 이틀로는 효과 적지만 한 달 석 달 꾸준히 하면 피로감 감소, 혈당 안정 체감 가능. 연령대별 관리 전략. 50대 습관 바꾸기에 최적, 회복력 좋음 10년, 20년 후 건강 지킴. 60대 새로운 습관과 기존 좋은 습관 유지작은 무리보다 꾸준함. 70대 이상 무리한 식이 제한보다 균형 잡힌 영양과 규칙적 생활. 명심 꾸준함이 약보다 강하다. 마무리해요. 오늘은 혈당 스파이크의 위험, 문제 음식 해결책, 실천법, 연령대별 전략까지 모두 살펴봤습니다. 결론은 간단합니다. 작은 선택이 쌓여 내일의 건강을 만든다. 저 역시 밥 양을 줄이고 잡곡을 섞어 먹으면서 몸이 훨씬 편안해졌습니다. 여러분도 내일 점심 한 끼부터 작은 변화로 시작해 보세요. 영상이 도움이 되셨다면 구독과 좋아요, 공유 부탁드립니다. 여러분의 참여가 더 많은 분들의 건강을 지킬 수 있습니다. 우리 모두 건강한 노후를 함께 준비해 나가길 바랍니다. 감사합니다.